హలో ఫ్రెండ్స్, నేను మీ అనుష. వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఏఎస్వీస్ అక్షరాభ్యాసం. ఈరోజు ఇది ఒక మెడిసిన్, యునాని మెడిసిన్ గురించి నేను మీకు చెప్తాను. సో ఆల్మోస్ట్ తెలంగాణ వాళ్ళందరికీ ఇది పరిచయమే, హైదరాబాద్ సైడ్ వాళ్ళందరికీ. సో జిందా తిలిస్మాత్ ముస్లిమ్స్ది యునాని మెడిసిన్ ఇది. అండ్ ఇది దేనికి అంటే మెయిన్గా దేనికి యూజ్ చేస్తారంటే సర్దీకి, దగ్గుకి, ఫీవర్ వస్తే కొంచెం బాడీ పెయిన్స్ అవన్నీ తగ్గడానికి, తర్వాత మనకు పంటి నొప్పి, చెవులలో పోటు వస్తుంది కదా, సో అవన్నీ తగ్గడానికి దీన్ని మెయిన్గా యూజ్ చేస్తారు. అండ్ ఇది ఇప్పటి మెడిసిన్ కాదు, ఇది నాకు తెలిసి కొన్ని ఇయర్స్ బ్యాక్ స్టార్ట్ అయింది. మేము చిన్నప్పటి నుంచి యూజ్ చేసింది, అండ్ మా పిల్లలకు కూడా మేము ఇది యూజ్ చేస్తున్నాము. సో ఇదేంటంటే అలోపతి మెడిసిన్ కాదు కాబట్టి దీనికి సైడ్ ఎఫెక్ట్స్ ఉండవు. అండ్ పిల్లలు దీనికి ఇప్పుడు కాఫ్ సిరప్కి అడిక్ట్ అయిపోతారు కొందరు పిల్లలు, నిద్ర వస్తుంది. కానీ ఈ మెడిసిన్కి అట్లా కాదు, నిద్ర రాదు, తర్వాత దీనికి అడిక్ట్ అయ్యే ఛాన్స్ అయితే లేదు. ఓకే, సో దీని స్మెల్ అయితే మనకు యూకలిప్టస్ ఆయిల్ ఉంటుంది కదా, సో సేమ్ అంతే ఉంటుంది. సో ఇక్కడ ఉంది జిందా తిలిస్మాత్ యునాని మెడిసిన్, 100% వెజిటేరియన్. అండ్ డేట్ కూడా ఉంటుంది, మీరు డేట్ చూసుకొని కొనుక్కోండి. దాని తర్వాత దీనికి సింబల్ ఇదన్నమాట. తర్వాత ఇక్కడ హాల్మార్క్ ఉంటుంది. ఇక్కడ ఈ హాల్మార్క్ చూసుకొని మీరు, దీంట్లో ఫేక్వి కూడా ఉంటాయి. ఓకే, సో బాగా అంటే కొన్ని సంవత్సరాల నుంచి యూజ్ చేసే వాళ్ళకి ఈజీగా తెలిసిపోతుంది. కొత్తగా యూజ్ చేసుకున్న అంటే కొనుక్కొని యూజ్ చేసుకోవాలి అనుకునే వాళ్ళు ఇవి రెండు కంపల్సరీ చూసుకోండి జాగ్రత్తగా. సో ఇది హాల్మార్క్, ఈ హాల్మార్క్ చూసుకోండి. చూసుకున్న తర్వాత ఇది వీళ్ళ అడ్రస్. నెక్స్ట్ సో ఇక్కడ బార్కోడ్ ఇవన్నీ ఉంటాయి. అండ్ ఇది 50 రూపీస్. ఒకప్పుడు ఓన్లీ 5 ml, ఒకప్పుడు చాలా తక్కువ కాస్ట్ ఉండే, ఇంక ఇప్పుడు అన్నీ పెరిగిపోయినాయి కాబట్టి సో దీని కాస్ట్ కూడా పెరిగింది. సో ఇది ఇంకోటి ట్రేడ్ మార్క్. అండ్ మనకు మంచి ఆరెంజ్, ఒరిజినల్ ఆరెంజ్ షేడ్ ఉంటుంది. సో ఇవన్నీ చూసుకొని మీరు తీసుకోండి. దాని తర్వాత ఇక్కడ ఉంటుంది, కంపల్సరీ ఉర్దూలో రాసింది ఉంటుంది. ఓకే, నెక్స్ట్ సో దీన్ని ఓపెన్ చేస్తే ఇంతకుముందు గ్లాస్ దాంట్లో ఇస్తుండే, ఇప్పుడు ప్యాక్ మొత్తం చేంజ్ చేసేసింది వీళ్ళు. సో ఇప్పుడు ఇది ప్లాస్టిక్ దాంట్లో ఇస్తున్నారు, గ్లాస్ దాంట్లో కాకుండా. ఓకే, నెక్స్ట్ ఇది క్యాప్ కూడా చేంజ్ ఉంది. ఇంతకుముందు ఇట్లా ఓపెన్ చేసి ఫ్లిప్ ఉంటుంది కదా, సో అట్లాంటిది ఉండేది. సో ఇప్పుడు దాన్ని మనము ఇట్లా రొటేట్ చేసుకొని ఓపెన్ చేసుకొని చేసుకోవాలి. దీన్ని ఇట్లా ఓపెన్ చేయగానే, ఇప్పుడు ఇది మనకు ఈ ప్యాక్ ఇది ఓపెన్ చేయగానే మనకు యూకలిప్టస్ స్మెల్ వస్తుంది. సో ఆ స్మెల్ని బట్టి ఇది ఒరిజినల్ జిందా తిలిస్మాత్ అని మనం తెలుసుకోవచ్చు. అండ్ దీనిపైన మళ్ళీ ఉంటుంది చూడండి, జిందా తిలిస్మాత్. సో ఇదేంటి ఉర్దూలో రాసింది ఉంటుంది కంపల్సరీ. రిజిస్ట్రేషన్ నంబర్, మేడ్ ఇన్ హైదరాబాద్. ఓకే, సో ఇవన్నీ చూసుకోండి మీరు, ఇవన్నీ చూసుకొని కొనుక్కోండి. సో మేము ఇది ఆల్రెడీ ఓపెన్ చేసినాము, లేకపోతే ఈ కవర్ అనేది మొత్తం ఫుల్ ప్యాక్ అనేది ఉంటుంది. ఇంత ప్యాక్ చేసినా కానీ మీకు అది ఓపెన్ చేయగానే స్మెల్ అనేది వస్తుంది. సో దీంట్లో ఉన్న ఫార్ములా చూడండి, క్యాంఫర్ కఫూరా ఉంది, నీలి గోంద్కా తేల్ అంటే నీలగిరి యూకలిప్టస్ ఆయిల్. నెక్స్ట్ ఇవన్నీ కొంచెం ముస్లిం నేమ్స్ ఉన్నాయి, అంటే అరబిక్ ఉర్దూ నేమ్స్ ఉన్నాయి. సో ఇవన్నీ వాళ్ళ ప్రోడక్టే కాబట్టి, సో ఇవన్నీ ఏంటంటే కొంచెం న్యాచురల్ ప్రోడక్ట్స్, ఆర్టిఫిషియల్ అయితే ఏమి ఉండవు. ఓకే, సో ఇది ఇంత. అండ్ దీనికి సో మనకు ఒక బుక్లెట్ లాగా ఉంది, లోపల రోల్ చేసి మనకు వస్తుంది ఈ ప్యాక్లో. ఫస్ట్ తెలుగులో ఉన్నాయి ఇన్స్ట్రక్షన్స్, హిందీలో ఉన్నాయి, నెక్స్ట్ మరాఠీలో ఉన్నాయి, కన్నడ, ఇంగ్లీష్, ఉర్దూ. ఓకే, సో
సో ఈ నీళ్ళల్లో ఉన్నాయి. ఇక్కడ చూస్తే ఫర్ సిమ్టమాటిక్ రిలీఫ్ ఆఫ్ స్వైన్ ఫ్లూ, చికెన్ గున్యా, డెంగ్యూ, మలేరియా, ఇది అట్లా. సో ఇక్కడ అన్ని ఇన్స్ట్రక్షన్స్ ఇచ్చిండ్రు. ఓన్లీ 8 drops ఆఫ్ జిందా తిలిస్మాత్ ఇన్ హాఫ్ ఏ కప్ ఆఫ్ వాటర్ 3 times డైలీ. సో మీరు వాటర్లో తాగొచ్చు, లేదు అనుకుంటే వాటర్లో తాగొద్దు అంటే కొంచెం ఫ్లేవర్ ఎక్కువ ఉంది అని అనిపిస్తే కనుక గోరువెచ్చని పాలు ఉంటాయి కదా, సో ఆ పాలల్లో కూడా మీరు తాగొచ్చు. లేదంటే ఇంకా అట్లా కూడా కాదు అంటే టీలో కూడా తాగొచ్చు. టీలో తాగేటప్పుడు ఏంటంటే షుగర్ వేయొద్దు, షుగర్ లేకుండా మీరు తాగండి. తర్వాత ఇది చిన్న పిల్లలకి అబౌ 2 years వాళ్ళకి మీరు స్టార్ట్ చేయొచ్చు, ఏ ప్రాబ్లం ఉండదు. కాకపోతే మీరు ఎవరు తీసుకున్నా సరే దీన్ని ఎంటీ స్టమక్తో తీసుకోవాలి. ఇది మనకు కొత్త మెడిసిన్ కదా, సో మనకు అలోపతి ఏంటంటే బాగా టేస్టీగా ఉంటాయి కాబట్టి మనకు వామిటింగ్ సెన్సేషన్ అంతా ఏమి ఉండదు. సో ఇవి కొంచెం స్మెల్ వచ్చి కొంచెం టేస్ట్ కూడా ఘాట్ ఎక్కువ ఉంటుంది కాబట్టి సో వామిటింగ్స్ వచ్చే ఛాన్స్ ఉంటుంది అంతే. తర్వాత ఇది ఇక్కడ ఉపయోగించే విధానం ఇవన్నీ లోపలికి అంటే లోపల ఇంటేక్కి, సో దగ్గు జలుబుకి, నెక్స్ట్ గొంతు నొప్పికి, ఒకవేళ మనకు అజీర్తి మలబద్ధకం అవన్నీ ఉంటే కూడా మనకు ఇది వర్క్ చేస్తుంది. నెక్స్ట్ ఇంకా ఇవన్నీ ఉన్నాయి ఇక్కడ. అండ్ చిన్న పిల్లలకి అంటే 9 months పిల్లల నుంచి మీరు పైన ఎక్స్టర్నల్గా అప్లై చేయొచ్చు. ఒకవేళ జలుబు ఉంటే గొంతు దగ్గర, చెస్ట్ పైన, చెవుల వెనుక అట్లా మీరు లైట్గా ఒక ఇంత డ్రాప్ తీసుకొని మీరు అప్లై చేస్తే కొంచెం రిలాక్స్ అవుతారు వాళ్ళు. తలనొప్పి, పంటి నొప్పి ఇవన్నిటికీ చేయొచ్చు. అండ్ ప్రెగ్నెంట్ లేడీస్ కూడా దీన్ని తీసుకోవచ్చు, కానీ మా వాళ్ళైతే మాకు ఇవ్వలేరు ప్రెగ్నెన్సీ టైంలో. సో ఇక్కడైతే ఇన్స్ట్రక్షన్స్లో ఉంది. నెక్స్ట్ ఇది కరెక్ట్గా చూసుకోండి మీరు, ఓకే. సో తెలియకపోతే మీకు ఈ బుక్లెట్లో కూడా మీరు అన్నీ చూసుకోవచ్చు. అన్ని లాంగ్వేజెస్లో ఉన్నాయి కాబట్టి, ఇంగ్లీష్లో కూడా ఉంది కాబట్టి, హిందీలో కూడా ఉంది కాబట్టి సో ఏం ప్రాబ్లం లేదు. సో ఇది జిందా తిలిస్మాత్ గురించి. సో మాకైతే చాలా బాగా యూజ్ అవుతుంది. ఫస్ట్ మేము ఇదే ట్రై చేస్తాము. దీనికి తగ్గలేదు, సీరియస్ ఉన్నారు అని అంటే అప్పుడు డాక్టర్ దగ్గరికి తీసుకెళ్తాం. అన్నీ ఫస్ట్ న్యాచురల్గా అంటే హోమ్ రెమెడీస్ ఉంటాయి కదా మనకు, సో ఫస్ట్ అవి, తర్వాత జిందా తిలిస్మాత్ ఇవి వేసి వీటికి కూడా తగ్గలేదు అంటే అప్పుడు డాక్టర్ దగ్గరికి. కాకపోతే ఇది నేను చెప్పేది అంటే నార్మల్ కిడ్స్ ఉంటారు కదా వాళ్ళకి. కొందరు కిడ్స్కి ఏంటంటే న్యూమోనియా అటాక్ అయ్యి ఉంటుంది, లేదు అంటే ఇంకా వేరే కొంచెం కండిషన్ అనేది సీరియస్ ఉంటుంది, ప్లస్ సెన్సిటివ్ కిడ్స్ ఉంటారు. వాళ్ళకి మీరు ఏంటంటే ఫస్ట్ డాక్టర్ అడ్వైస్ తీసుకోండి. డాక్టర్ అడ్వైస్ తీసుకొని ఇది కూడా మీరు యూజ్ చేయండి. నేను ఏ విధంగా తయారు చేస్తానో నేను చూపిస్తున్నాను. నేనైతే ఎప్పుడు పాలల్లోనే ప్రిఫర్ చేస్తాను. సో ఏంటంటే ఘాట్ అనేది కొంచెం తగ్గుతుంది, పాలు చప్పగా ఉంటాయి కాబట్టి. ఫస్ట్ నేను 4 చుక్కలు తీసుకుంటున్నాను. 1 2 3. మనకు ఇది కొంచెం కలర్ కూడా కొద్దిగా డిఫరెంట్గా ఉంటుంది, కాఫ్ సిరప్ కలర్లో ఉంటుంది, కాకపోతే పల్చగా ఉంటుంది. ఇది ఓపెన్ చేస్తేనే ఫుల్ స్మెల్ వస్తుంది, మీకు రూమ్ మొత్తం స్మెల్ వస్తుంది. ఇది 4 drops తీసుకున్నాను. సో 4 drops తీసుకున్న తర్వాత 1 స్పూన్ ఈ టేబుల్ స్పూన్ ఉంది కదా, దాని నిండా నేను గోరువెచ్చని పాలు, ఆ పాలు తీసుకొని కలిపేసుకొని తాగేయడమే అంతే. ఇంకొకటి ఏంటంటే ఒరిజినల్ జిందా తిలిస్మాత్కి ఇదిగో ఏంటంటే ఇండికేషన్ ఏంటంటే మనకు నీళ్ళల్లో ఆయిల్ వేస్తే మనకు పైనకి ఎట్లా లేయర్గా ఫామ్ అవుతుందో సేమ్ ఇంతే. ఇదో మీరు ఇది వేస్తే మీకు కనిపిస్తుంది కదా, సో ఇట్లా ఫామ్ అవుతుంది. ఓకే, సో ఇది జిందా తిలిస్మాత్ గురించి. హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే ప్లీజ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. ఇంకా ఎవరికైనా యూస్ఫుల్ అనిపిస్తే నా వీడియోస్ ప్లీజ్ షేర్ చేయండి మీ ఫ్రెండ్స్ సర్కిల్లో కానీ ఫ్యామిలీ మెంబర్స్లో కానీ. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. బాయ్.